हमारा देश एक ऐसा देश है जहां पे हम माता पिता कहते हैं। पहले पंक्ति में पहला शब्द हम माता का लेते हैं, पिता का नहीं लेते हैं। तो हमारे संस्कृति में ये शामिल है कि हम माता पिता कहेंगे, राधे श्याम कहते हैं, सिया राम कहते हैं, पार्वती परमेश्वर कहते हैं। इस तरीके का एक संस्कृति हिंदुस्तान में है और इसी संस्कृति को आगे बढ़ाते हुए हमने बहुत क्षेत्रों में महिलाओं को आगे बढ़ाने का कोशिश किया है। लेकिन जिस तरीके से, जिस रफ्तार से पूरी दुनिया डेवलप हो रही है, अगर उसी रफ्तार से हिंदुस्तान को भी डेवलप होना है, उसी रफ्तार से हिंदुस्तान को भी डेवलप होना है, तो हिंदुस्तान में महिलाओं को राजनैतिक क्षेत्र में भी भागीदारी मिलनी चाहिए। और राजनैतिक क्षेत्र में भागीदारी मिलने के लिए महिला आरक्षण का बिल को लेके आना बहुत जरूरी है। महिला आरक्षण बिल, 33% आरक्षण का बिल 27 साल से पेंडिंग में है। बहुत सारे महिलाओं ने, बहुत सारे राजनीतिक दलों ने महिलाओं के साथ कड़े होके कोशिश उन्होंने किया है कि हिंदुस्तान में एक चर्चा हो और आरक्षण भी मिले। मैं आज उन सारी महिलाओं को सलाम करना चाहती हूँ जिन्होंने भी कोशिश किया है महिला बिल लाने का। 1996 में जब पहले बार देवेगौड़ा जी ने महिला आरक्षण बिल इंट्रोड्यूस किया है, तो ये ऐसे ही नहीं हुआ है। उससे 10 साल से, 15 साल से पहले बहुत सारे हमारे बहनें, उनका जो एजिटेशन था, उनका जो आंदोलन था, उसी के वजह से 1996 में बिल इंट्रोड्यूस करने का वो एक प्रयास हुआ था। और वो आंदोलन में मैं सारे उन महिलाओं को धन्यवाद देना चाहती हूँ, सैल्यूट करना चाहती हूँ, चाहे वो बृंदा कारत जी हो, चाहे वो सोनिया गांधी जी हो, चाहे वो जयंती नटराजन जी हो, चाहे वो सुषमा स्वराज जी हो, चाहे ये वुमेन ऑर्गेनाइजेशंस जितने भी हैं, पैम राजपूत जी होने दो, इंदु अग्निहोत्री होने दो, बहुत सारे ऐसे महिलाएं हैं और बहुत सारे ऐसे अनगिनत महिलाएं हैं जिन्होंने आंदोलन किया है, उन्हीं के वजह से आज ये चर्चा है। मैं बहुत आज अपने आप को सम्मानित महसूस करती हूँ कि ऐसे एक मुद्दे को जो हमारी हिंदुस्तान की आधी आबादी को आगे ले जा सकती है, ऐसे मुद्दे को आगे ले जाने का अवसर आज मुझे मिला है। मैं अपने आप को बहुत सम्मानित महसूस करती हूँ और आज मैं हिंदुस्तान के सारे हमारे बहनों से वादा करती हूँ कि जब तक महिला आरक्षण का बिल नहीं आएगा, तब तक ये हम पथ नहीं छोड़ेंगे, ये आंदोलन करते ही रहेंगे, आंदोलन चलाते ही रहेंगे। क्योंकि महिला आरक्षण से ही हिंदुस्तान का भला हो सकता है, हिंदुस्तान का डेमोक्रेसी का भला हो सकता है। और आज एक अच्छा अवसर है, एक हिस्टोरिक अवसर है, जहां पे फुल मेजॉरिटी का सरकार है। तो हम इस मंच से, इस भारतीय जनता पार्टी सरकार को हम डिमांड करते हैं कि महिला आरक्षण बिल आप इंट्रोड्यूस करें। हम सारे दलों को एक करने का कोशिश करेंगे, हिंदुस्तान के सारे महिलाएं एकजुट होने का कोशिश करेंगे और आपका पार्लियामेंट में भी मदद करने का कोशिश करेंगे। आज आप ये मंच पे देख रहे हैं, काफी पॉलिटिकल दलों से अपने रिप्रेजेंटेटिव्स यहाँ पे आए हैं। रेस्पेक्टेड श्री येचुरी जी आए हैं, उन्होंने ये पूरा अनशन का स्टार्ट किया है, इनॉग्रेशन किया है। और हमारे एनसीपी के नेशनल स्पोक्स पर्सन यहाँ पे है, समाजवादी के पूजा शुक्ला जी है, किसान आंदोलन से भी है और बहुत सारे हमारे बीआरएस के महिला मंत्रीगण हैं, एमपी से, उन सबको भी मैं प्रणाम करती हूँ। और पूरे दिन भर काफी सारे राजनीतिक दलों से बहुत सारे रिप्रेजेंटेटिव्स भी आएंगे, उन सबका भी मैं धन्यवाद करती हूँ। बस यही एक मुद्दा है जो हम महिलाओं को राजनीतिक स्थल में, क्षेत्र में आगे ले जा सकती है, तो हम इसके लिए पूरा कोशिश करेंगे और इस कोशिश में, इस आंदोलन में साथ देने के लिए आप सबका शुक्रिया अदा करती हूँ। आज हमें यहाँ 10 बजे से लेकर 4 बजे तक का समय मिला है, तो हम लोग अनशन पे बैठे हैं और ये बस शुरुआत ही है। यहाँ से लेके आगे चल के पूरा देश भर में आंदोलन चलाते रहेंगे। जब तक महिला आरक्षण बिल नहीं आएगा, तब तक हम पीछे नहीं हटेंगे। थैंक यू सो मच, जय भारत। तेलुगु में मैं एक लाइन आपको बताना चाहती हूँ। तेलुगु में हमेशा बोलते हैं, धरणीलो सगम
ఆకాశంలో సగం అందుకే అవకాశంలో కూడా సగం కావాలని చెప్తాం. ధరతీ మే హమ్ ఆదే హై ఆస్మాన్ మే ఆదే హై ఇసిలియే అవసర్ మే భీ హమే ఆదే మిల్నా చాహియే. యే నారా కే సాథ హమ్ ఆగే బడేంగే ఔర్ హమారే హక్ పాకే రఖేంగే. మరి కవితమ్మ గారు, మరి కవితమ్మ గారు, మరి వాళ్ళ నాయన నీ ఒకరోజైనా అడిగిందా ఎందుకు నాన్న నువ్వు మహిళా మంత్రులని తీసుకుంటలేవు నువ్వు క్యాబినెట్ లోకి, ఎందుకంటే ఆమె అప్పుడు ఎంపీగా ఉన్నది, మరి తన బిడ్డ ఉంటే చాలు తెలంగాణ ఇంకొక మహిళా నాయకులు అవసరం లేదు అనుకున్నానేమో తెలియదు మరి కేసీఆర్ గారు. మరి ఆ రోజు ఎందుకు అడగలేదు నువ్వు కవితమ్మ నానా మీ క్యాబినెట్ లో కూడా మహిళా మంత్రులు ఉండాలే, ఎందుకు మీరు మహిళలను మంత్రులుగా తీసుకునే అవకాశం ఉండి ఆ శక్తి ఉన్నటువంటి వారు కూడా అక్కడ ఉన్నారు ఎమ్మెల్యేగా గెలిచినారు అప్పుడు, మరి ఎందుకు వారిని మంత్రివర్గంలో తీసుకుని నేను ఒక్కరనైనా అడిగిందా? ఏ ఒక్కరనైనా మహిళలకు టికెట్లు ఎక్కువ అయ్యాయని చెప్పి చెప్పిందా? ఎక్కువ మంది మహిళలకు పార్లమెంట్ సీట్లు ఇవ్వండి, ఎక్కువ మంది మహిళలకు ఎమ్మెల్యేల సీట్లు ఇవ్వండి, లేదా నామినేటెడ్ ఎమ్మెల్యేలు ఎమ్మెల్సీలు ఇవ్వండి అని చెప్పి చెప్పిందా ఒక్కసారైనా? మరి ఈరోజు ఢిల్లీలో వారు 10వ తేదీ నాడు అంటే ఈ రోజు నాడు జంతర్ మంతర్ దగ్గర దీక్ష కూర్చుంటున్నారు. ఎందుకోసం కూర్చున్నారు? దీక్ష అయిపోయింటది కూడా అనుకుంటా. ఎందుకోసం అంటే మహిళా రిజర్వేషన్ బిల్లు కోసం, పార్లమెంట్ లో మహిళా రిజర్వేషన్ బిల్లుని తేవాలని దాన్ని అమలు చేయాలని ఢిల్లీలో ధర్నా చేస్తా ఉన్నారు కవితమ్మ గారు. ఆ రోజు తెలంగాణ బిల్లుని గతంలో మహిళా బిల్లుని ఎవరైతే వ్యతిరేకించిండ్రో, మరి వాళ్ళని అడగొచ్చు కదా ఆ రోజు ఎందుకు వ్యతిరేకించినో. గతంలో కూడా మహిళా బిల్లుని పార్లమెంట్ లో ప్రవేశపెట్టినప్పుడు వ్యతిరేకించిన వాళ్ళు బిల్ల పక్కలే ఉన్నారు. ఇప్పుడు మరి ఆర్జేడీ గాని, సమాజ్వాదీ పార్టీ గాని, ఎంఐఎం గాని, మరి ఇదంతా కేవలం ఇదంతా కుట్ర. ఈ భారతదేశంలో నరేంద్ర మోదీ గారి నాయకత్వం దేశ ప్రజలంతా కూడా కోరుకుంటున్నటువంటి నేపథ్యంలో ప్రాంతీయ పార్టీలన్నీ భారతీయ జనతా పార్టీకి నరేంద్ర మోదీ గారి నాయకత్వాన్ని వ్యతిరేకిస్తున్నటువంటి పార్టీలన్నీ కూడా ఏకమై నరేంద్ర మోదీ గారి నాయకత్వాన్ని ఎట్లయినా ఏదైనా చేసి మేము బ్లేమ్ చేయాలి, వారు చేస్తున్నటువంటి అవినీతి పనులన్నీ కూడా బయటికి రావద్దు, ఎక్కడైనా ఏదైనా జరిగితే దాన్ని భారతీయ జనతా పార్టీ మీద నింద మోపాలి, వారు చేసినటువంటి అవినీతి మీద ఎవరు కూడా మాట్లాడకూడదనేటువంటి తీరు ఈరోజు ఈ దేశంలో కనపడతా ఉంది. ఈ దేశంలో అవినీతిని అంతమందిస్తారని చెప్పి నరేంద్ర మోదీ గారు 2014లో అధికారంలోకి వచ్చిన నేపథ్యంలో దేశ ప్రజలంతా వారికి పూర్తిగా మద్దతు ఇచ్చి అవినీతి అంతం చేయమని దేశ ప్రజలు వారిని పెద్ద ఎత్తున దేశ ప్రధాని చేస్తే ఇక్కడ మన రాష్ట్రంలో ఉన్నటువంటి వాళ్ళు, ఇటువంటి వాళ్ళు కొందరు తెలంగాణ రాష్ట్రంలో భారతీయ జనతా పార్టీ బలపడుతుంది, తెలంగాణ రాష్ట్రంలో మా అవినీతి మొత్తం బయటకు వస్తుంది, మా అవినీతి బయటపడితే మా పరిస్థితి ఏంటో ఈరోజు దాంట్లో భాగంగా ఒక చిన్న విషయం బయటకు వచ్చిందని, చాలా చిన్నది ఇప్పుడు బయటకు వచ్చింది, ఇంకా చాలా పెద్ద పెద్ద ఉన్నాయి వీళ్ళు చేసినాయి, అవన్నీ ఒకటి తర్వాత ఒకటి బయటకు వస్తాయి. ఎప్పుడు కూడా దొంగతనం అనేది దొంగ ఎప్పుడోసారి బయటపడాల్సిందే, అట్లా అవినీతి కూడా ఎప్పుడోసారి బయటికి రావాల్సిందే. కవితమ్మ గారు ఢిల్లీలో మరి లిక్కర్ స్కామ్ లో వారి పేరు వచ్చింది. దాదాపు ఇదంతా జరిగి 6 నెలలు అవుతుంది. 6 నెలల నుంచి ఈ యొక్క సిబిఐ విచారణ, ఈడీ విచారణ కొనసాగుతా ఉంది. దాంట్లో భాగంగానే మొన్న కవితమ్మ గారి కూడా ఈడీ నోటీసులు పంపింది ఈ రోజు ఈడీ ముందు రావాలని. దానికి కవితమ్మ గారు ఏం చేస్తున్నారు, ఈ ఈడీ నోటీసులు నేను ఢిల్లీలో ధర్నా తలపెట్టినందుకే నాకు ఈ
ఐడీ నోటీసులు ఇచ్చిండ్రు భారతీయ జనతా పార్టీ వాళ్ళని చెప్తున్నది. ఈ ఈడీ నోటీసులకు ఆమె చేస్తున్న ధర్నాకు ఏమైనా సంబంధం ఉన్నదా? లిక్కర్ స్కాండల్ ఆమె పేరు వచ్చినందుకు ఈడీ నోటీసులు వచ్చినాయి. ఆ ఈడీ నోటీసులు వస్తాయని ఆమె ముందే తెలుసు, ఎందుకంటే విచారణ కొనసాగుతా ఉంది ఒక్కొక్కరికి ఒక్కొక్కరిది. ఆల్మోస్ట్ అందరు అయిపోయిన కవితమ్మ ఒకరు మిగిలినట్టున్నారు. నిజంగా భారతీయ జనతా పార్టీ కక్ష కట్టి ఉంటే మొట్టమొదట కవితమ్మ లోపల వేసేస్తుంది. ఏది అవసరం లేదు, కక్ష కట్టినే కాబట్టి తీసుకుపోయి లోపల, ఎందుకంటే ఇక్కడ కేసీఆర్ అదే పని చేస్తాం. ఇక్కడ కేసీఆర్ గాని కేసీఆర్ పాలనలో వారి మంత్రులు గాని ఎమ్మెల్యేలు గాని ఈరోజు జరుగుతున్నది అదే తెలంగాణలో. భారతీయ జనతా పార్టీ ఆ విధమైనటువంటి కక్ష సాధింపులకు ఎక్కడ పోలేదు. అవినీతిని సహించమన్నారు. మరి అవినీతి ఆరోపణలు వచ్చినప్పుడు ఇన్వెస్టిగేషన్ జరుగుతూ ఉంటే భారతీయ జనతా పార్టీ మీద ఆరోపిస్తున్నారంటే వీళ్లకు ఎందుకు అంత భయం అని చెప్పి అడుగుతా ఉన్నా. మీరు ఎలాంటి తప్పు చేయకపోతే, మీకు ఎలాంటి ఇన్వాల్వ్మెంట్ ఆ కేసులో లేకపోతే మీరు భయపడాల్సినటువంటి అవసరమే లేదు. ఈరోజు ఈడీ నోటీసులు ఇస్తే తెలంగాణ తలవంచలు అంట. అంటే ఏమమ్మా, కవితమ్మనే తెలంగాణనా ఏంది? తెలంగాణ అంటే కవితమ్మనా? నీవు పొరపాట్లు చేసి తప్పులు చేసి ఆ తప్పులు తెలవకుండా ఫోన్లన్నీ పగలగొట్టి ఏవి ప్రజలకు తెలవకూడదు ఎక్కడ మూసుకపా లోపలని ఫోన్లన్నీ పగలగొట్టి ఇరగొట్టి ముక్కలు ముక్కలు చేసి ఈరోజు మీరు చేసిన తప్పు స్వతహాగా మీరు కేసుల్లో ఇరుక్కొని మీరు జవాబు చెప్పుకోవాల్సినటువంటి పరిస్థితి ఉంటే తెలంగాణ ఎందుకు తలవంచుతారు తల్లి? తెలంగాణకు ఆత్మగౌరవం, తెలంగాణ ఆత్మగౌరవానికి తెలంగాణ గౌరవానికి మీకు ఏం సంబంధం అని అడుగుతున్నా. కవితమ్మ అంటే తెలంగాణ అనుకుంటున్నావా? ఇది తెలంగాణ అంటే ఇది మా రాజ్యము. ఈ రాజ్యంలో నేను చెప్పినట్లే నడుస్తుంది. ఈ రాజ్యం మాది, ఇది ఇంకొక దేశము తెలంగాణ అంటే అనే భావనలో మీరుంటే అది చాలా భ్రమంలో మీరున్నట్టు. ఈరోజు మీరు విచారణ ఎందుకు ఎదుర్కోవాల్సి వస్తుందని దాన్ని తప్పించుకోవడానికి ఈరోజు భారతీయ జనతా పార్టీ మీద బ్లేమ్ చేస్తూ ఆరోపణలు చేస్తూ కక్ష సాధింపు చర్యలకు పాల్పడిందని చెప్పి తెలంగాణ ప్రజల లోపల మరొకసారి సానుభూతిని పొందడానికి మీరు చేసే డ్రామాలు బంద్ చేయాలని చెప్పి నేను కోరుతా ఉన్నా. వాస్తవాలను మీరు అక్కడ చెప్పండి. విచారణలో మీ తప్పేమీ లేకుండా అక్కడ మీరు చెప్పుకోండి.